พี่น้อง มื้อนี้ผู้ข้ามาเว้าคิวงานการแสดงหมอลำซานเล้าบันเทิงศิลป์ โอ้ย คิวงานการแสดงหลายหลายเด้ มาแล้วพี่น้องเอ๋ย ฤดูกาลนี้นะ หัวหน้าบูธจักรพันธ์ลำเพลิน พร้อมกันกับหัวหน้านิก พี่น้องเอ๋ย วันที่ 1 วันที่ 2 วันที่ 3 นี่ผ่านไปแล้ว วันที่ 1 นี่จังหวัดชัยภูมิ วันที่ 2 ก็จังหวัดชัยภูมิ วันที่ 3 นี่อยู่บ้านโนนสวรรค์ ตำบลผาสามยอด อำเภอเอราวัณ จังหวัดเลย วันที่ 4 ก็อยู่จังหวัดเลยอีก โอ้ ใครแน่เนาะ บ่ได้เดินทางไกล วันที่ 4 นี่อยู่บ้านเชียงกลม ตำบลเชียงกลม อำเภอปากชม จังหวัดเลย วันที่ 5 ไปหนองคาย บ่ไกลกัน ยังเลยหนองคาย พี่น้องเอ๋ย วัดหายโศก อำเภอเมือง จังหวัดหนองคาย วันที่ 6 บ้านสันติสุข ตำบลนางัว อำเภอน้ำโสม จังหวัดอุดร โอ้ย บ่ไกลกัน โอ้ย ใครแน่ ค่าน้ำมันแฮงแพงแน่ เสียบ่ได้เดินทางไกล วันที่ 7 วัดจำปาทอง อำเภอท่าบ่อ จังหวัดหนองคาย วันที่ 8 บ้านบะฮี ตำบลบะฮี อำเภอพรรณานิคม จังหวัดสกลนคร วันที่ 9 บ้านแวง ตำบลสาคู อำเภอสุวรรณคูหา จังหวัดร้อยเอ็ด วันที่ 10 บ้านม่วง ตำบลเปาะ อำเภอบึงบูรพ์ จังหวัดศรีสะเกษ วันที่ 11 บ้านห้วยทราย อำเภอบรบือ จังหวัดมหาสารคาม วันที่ 12 สนาม อบต. บ้านผือ อำเภอจอมพระ จังหวัดสุรินทร์ วันที่ 13 บ้านโนนสำราญ อำเภอเมือง จังหวัดชัยภูมิ วันที่ 14 บ้านคอนสวรรค์ ตำบลคอนสวรรค์ อำเภอคอนสวรรค์ จังหวัดชัยภูมิ วันที่ 15 บ้านเลิงแฝก ตำบลเลิงแฝก อำเภอกุดรัง จังหวัดมหาสารคาม วันที่ 16 บ้านปากน้ำบุงสะพัง ตำบลกุดลาด อำเภอเมือง จังหวัดอุบลราชธานี วันที่ 17 บ้านดอนคาม อำเภอนาแก จังหวัดนครพนม วันที่ 18 วัดถ้ำอินแปง อำเภอโนนสะอาด จังหวัดอุดรธานี วันที่ 19 บ้านสามโผง ตำบลสามโผง อำเภอศรีสงคราม จังหวัดนครพนม วันที่ 20 บ้านน้ำคอง ตำบลพันดอน อำเภอกุมภวาปี จังหวัดอุดรธานี วันที่ 23 บัดนี้ 23 บ้านน้ำแคม ตำบลน้ำแคม อำเภอท่าลี่ จังหวัดเลย บ้านข้อย วันที่ 24 ก็อยู่ท่าลี่อีกวันนี้นะ ดีแฮะว่าบ่ได้เดินทางไกล วันที่ 24 ในบ้านอาหี ตำบลอาหี อำเภอท่าลี่ จังหวัดเลย จังหวัดเลย อำเภอท่าลี่ สองมื้อซ้อน วันที่ 25 บ้านหนองไร่ไก่ อำเภอภูเขียว จังหวัดชัยภูมิ วันที่ 26 บ้านพิมาย ตำบลพิมาย อำเภอปรางค์กู่ จังหวัดศรีสะเกษ ศรีสะเกษ วันที่ 27 บ้านกอก อำเภอเขื่องใน จังหวัดอุบล วันที่ 28 บ้านเขื่องช้าง ตำบลลางเม็กติ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ วันที่ 30 ตลาดแลง อำเภอเขว้า จังหวัดชัยภูมิ คิวงานการแสดงของซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย เดี๋ยวจะเอาไว้ในคอมเมนต์ ใต้คอมเมนต์ให้ดูให้อ่านอีกหนึ่งรอบนะ ว่าผู้ใดเป็นเอฟซีซานเล้า ใครจะตามติดซานเล้าก็ตามไปได้ในเดือนเมษายนนี้ นำโดยหัวหน้าบูธจักรพันธ์ลำเพลิน ศิลปินหลายผู้หลายคน การโชว์ที่ยิ่งใหญ่อลังการ หมอลำเลี่ยงต่อกลอนม่วนสุดๆ มักแบบเต้ย มักแบบลำเลี่ยง เลือกได้พี่น้องเอ๋ย มักแบบลำเลี่ยงก็ต้องเลือดเนรคุณ มักแบบเต้ยก็ต้องสงครามใจ เห็นบ่พี่น้อง เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ